아닌가요? 네. 아임대를 하고. 아임대 사네. 팬들이 있어야 될 것 같은 그 분위기. 그죠. 오늘 우리가 왜 왔을까요? 자, 딱 봐도 달려라방탄 운동을 할 것 같은데요. 100회 축제입니다. 여러분 저희 써 있습니다. 달려라방탄 100회를 축하합니다. 신라가 축하하고 있네요. 여기 보세요. 지금 옷 보세요. 지금 다 쭉 돌아보세요, 여러분들. 지금 등에 달려라방탄 나 수시 막 날리고 막 기억나? 아 맞아 이거 먹으려고. 우유깡 야, 그 입술 찍기 아니었냐? 입술 벌리기야. 이래 그 휴지 날리는 거 아니에요? 나 정확하게 기억나요. 쩔어 할 때야, 쩔어. 야, 달방 스케일이 많이 커졌다. 카메라도 많아지고. 쩔어. 근데 카메라 이렇게 많지도 않았어. 그러니까 카메라 많아지고 뭐. 그때 카메라 2대였잖아. 많은 사랑을 받았기 때문이잖아요. 네. 모든 시청해주신 우리 아미분들께 하나, 둘, 셋. 감사합니다. 이제 알고 있어. 그래서 우리 오늘 뭐 하나요? 금이요? 뭐 이런 거 아니죠? 세상에는 세 개의 중요한 금이 있다. 그쵸. 지금, 소금, 이거 아니야? 소금, 황금, 그리고 바로 지금. 이거 아니죠? 이거 뭐야? 저번에 불금 아니죠? 저번에 달고나 편에서도 금 준다 했잖아요. 금 준다고 해놓고서 그 달고나 황금 그 잉어빵, 어, 그거 그거 줬잖아. 그럼 나 알겠습니다. 일단 빨리 우리 해보시죠, 이거 우리. 말고 한번 가봅시다. 축하 무대가 있는 줄 알았는데, 깜짝 놀랐네. 자, 케이크 들어오세요. 오. 빠밤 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 와, 태형이 왜 이렇게 어린이 했는데? 쩔어. 아 진짜? 남준이 머리 보세요. 나 이거야 나. 남준이 머리, 요 밑동만 날아갈 것 같은데? 거의 뚜껑 쓰고 있죠? 아유, 야, 시간이 이렇게 지났네요. 여러분 커팅식이 있겠습니다. 자 이런 것도 자, 여기 저부터 조치가 있습니다. 큰 행사 있으면 또 다 같이 사람인데? 참고 하거든요 이런 거. 잘 썰 자신 있어요? 다 같이 해야 돼요. 다 이쪽 같이. 썰고. 자 갈게요. 하나 둘셋 달려라 방탄, 달려라 방탄. 좀더 깊게 찔러야 돼. 방탄 기도 안 하나 나는. 좀 더 깊게 찔러야 돼. 아니 왜냐면 여기는 아예 다 들어가지만 이미 칼질 많이 안 해봤네. 다 잘렸네요. 정과 이거 썰고. 그래. 그렇지. 아이고. 정말 잘 써네. 이거 자, 여기. 썰고. 어디 있어요? 이거 썰고. 일 여기 쓰자. 어우 야 떡이라서. 냄새가 달콤하네. 야 써니까 떡 냄새가 확 올라가. 정아 7등분 당겨주라고. 오케이? 자, 정과 믿고 자. 있어. 카메라 등. 야, 이게 지금 달패차 달려라. 지금 뭐 하는 거야 지금 정구. 100개째인데 아직도 카메라를 등지고 있단 말이야? 이렇게 감이 없어? 아, 답답하다. 자, 뭐야? 금떡이 뭐야? 떡이네. 맛있어요? 맛있다 야. 자, 맛있게 시식을 좀 합시다. 자, 이렇게 7장을 이거 잘랐습니다. 치즈네 까망베르 까망베르. 아, 치즈떡이야? 응. 위에 이거 뭐라고 하지? 부드러운 거? 앙금 색깔이세요? 앙금이구나. 우리 사람 앙금을 이제 풀도록 하자. 우리 사랑하는 이거 리더님 떡도 먹었겠다, 진짜. 저의 앙금을 받아주시겠어요? 앙금 안 받을래요. 제일 놀라운 게 뭔지 알아요? 100개까지 할 거라고 생각 못 했어. 처음 시작할 때. 근데 달리다가 말 줄 알았지. 그러니까. 이렇게 진작에 지나가지도 않았어. 뭐 사실 달려방탄이 잘 된 이유는 뭐 팬 여러분들이 좀 많이 봐주셔가지고. 자 이렇게 어쩌다 보니까 이렇게 체육관도 렌트하고 저기 스폰서도 생기고 참 이게 참 이 달방의 위상이 굉장히 높아지지 않았나. 웃음 타율이 좀 좋아요, 달려방탄이. 빵빵 터진다고. 그거 다 요즘 편집자들의 힘이에요. 맞아. 요새는 그 플레이어보다 편집자들 네, 롤이 더 중요하신 거죠. 맞아. 네. 편집자분들이 더 그게 크대. 자, 자아자찬은 끝냈고, 자, 이제 우리 뭐 하면 되나요? 자 여러분 우리 이거 합시다 공평하게. 오케이, 이거 합시다, 이거. 다 내려. 네. 자 정답 맞출 때. 바로 가나요? 이런 과거에 대한 거야. 네. 연도까지 말해야 돼요? 2010년 4월 14일. 왜나 아니에요? 2015년 6월 17일. 왜나 2015년 6월 10일? 2015년 6월 14일. 아니야? 그거는 아니. 아니 그걸 왜? 이러면 안 되지. 이러면 나 못하지.
13일. 15년은 맞지? 2015년 5월 1일. 아니 사인을 보내. 아, 이건 뭐 바로 이거. 2015년 8월 13일. 오케이 2015년 8월 1일. 아! 정말 떠먹여줘야지 아는구나. 2015년 8월 1일. 그렇죠, 그렇죠. 에피소드 93편. 아 93편. 학교에서 반장이 된 멤버는 아 나 이거 알아. 진유. 정국이. 정답. 내 반장. 아 맞다 나 반장이다. 자, 아무튼 뭐 다음 문제 주세요. 수영의 예능성에서 마지막 팀이 이봉사호 겁쟁이 토마토. 겁쟁이 토마토? 아니 내가 보면 나는 안 돼. 겁쟁이 토마토 뭐야? 겁쟁이 토마토 뭐야? 나는 겁쟁이랍니다. 멋쟁이 토마토. 아니 나는 왜 안 눌러도 안 돼? 아니 내가 제일 먼저 눌렀잖아요. 왜? 이거 좀 에러가 많네. 자 초기해주세요. 왜 겁쟁이라 했지? 바본가? 형이 겁쟁이라 그래요. 그쵸. 언제요? 했었어. 고기 굽고 했었잖아. 내가 그 사진도 있잖아. 그럼 어디야? 스테이크 파스타. 너는 지금 육식. 문제도 안 듣고 바로 다 먹으라냐? 근데 여러분들이 만든 스테이크 파스타의 식명은 무엇일까요? 숫자로 다 해볼게요. 너무 어려운데? 정원에 갇힌 다람쥐. 아니야. 그거 아니고. 아니고. 우리 가서 레스토랑 가서 막 배우고 막 미디움 레어로 굽고 막 콜라에 소금 넣어가지고 막. 미디움 레어. 저거 어떻게 다 맞춰? 다 맞추면 천재지. 이 제작진들도 모를걸요? 제작진 아니까 내겠지. 근데 내가 알기로는 형 팀이 맞추기 제일 쉽거든요. 아니 우리 장난해서. 팀 뭘 만들었어? 뭐야 저게? 음식이야? 저거 맛있었어요. 이거 잘 만들었네. 맛있었어. 아니 이름은 전혀 기억이 안 나네. 이름을 지었다고? 자, 하나만 맞춰서 정답 와 이거 진짜 아, 설마 하는 건데 이거. 지민태요. 구호주의 옥사이 스테이크 파스타. 저 슈가팀 할게요. 슈가팀 맞출게요. 민슈가와 아이들. 진짜 비슷해. 아 아니야? 나 힌트 줬다. 이거는 점수 놔주라. 민슈가의 음식들. 아니야. 민슈가. 정답. 아 진짜? 제목이 민슈가냐? 고요. 남천 구호주 스테이크. 우리 뭐예요? 우리 왜 그랬니? 뛰는 파스타 위에 나는 소. 야, 진짜 신기하게도 지었다. 형이 지었어 이거. 아 그래? 누가 지었는지 모르겠지만 잘 지었네. 자, 다음 문제 주세요. 이것도 사실은 좀 어려운 것 같긴 한데 MP30 추억의 예능에서 네. 팀으로 나눠 진행을 그렇죠. 나임 쇼. 이름은 아니 에피30 나 진영이랑 했었나? 그막 이거 있잖아 이거 김석진 팀 하나 있고 모르겠다. 진짜 김석진 팀 하나 그리고 에피30이면 석진 팀 에피30이면 그 이름 안 지었을 것 같은데. 김석진 김석이긴 진짜요? 김석진 팀 대 석진 팀. 전국 아래 전국 R&B 뭐가 특징이야? 전국 R&B가 뭐야? 공통점이 어딨어? 사람이라는 거 빼고. 김석진 팀 대 홍보 팀. 김석진 팀 대 안경 팀. 와 대박이다 기영이 형. 와 맞아. 왜 안경이야? 왜? 아니 우리 다 안경 썼어. 와 기영이 형 대박이다 쟤. 뭐야? 누가 나를 막아도. 자 다음 문제. 얘가 마지막 문제 가요. 자, 이제 마지막 게임. 마지막 게임 300점. 허서와 처음에서 아무말 제작진 게임을 하던 중 정말 재밌다. 아들을 낳으면 이름을 하겠다는 말을 했었는데 어디 편에서요? 아들을 낳으면? 오서가 MTP는 뭐지? 처음에 MTV 막 우리 아니야 왜? 자 정답은 김태극.
좋아하는 거 김짜장 뭐 이런 거. 김태 동생 김가루? 나요? 김수한물? 클태 형통아 형. 자반. 오 진짜? 김자반이 비슷했다고? 정원, 야, 너는 무슨 아들 이름을 김밥. 아, 그럴 줄 알았다니까. 김밥? 김치. 빨리 눌러 얘들아. 다음 자랑 좀 하게. 김치가 맛있어요. 와, 진짜 대박이야. 김치가 맛있어요가 기억이 난다고? 야, 잘 봐주세요. 대박이다. 자, 김태형 씨 나중에 결혼하고 아들 낳으면 아들 이름은 김치가 맛있어요. 치가 맛있어요. 씨. 그냥 야, 그냥 얘기하면 올해 매년 그 개명 신청하는 거 뜨거든? 거기에 네 아들 이름이 있겠다. 김치가 맛있어요. 김치가 맛있어요. 야, 태형이가 제일 열심히 하네, 달려라 방사. 그러니까. 팀원을 본인이 뽑으시겠어요? 아니면 뽑겠습니다. 뭔 소리야? 전 제가 뽑을게요 멤버를. 네. 두 팀으로 나뉘어지는 거죠. 명을 뽑으면- 체육이니까 저 일단 정국이. 그래, 정국이 기본으로 갖고 들어가. 아니야, 정국의 승률 그렇게 좋지가 않아, 얘들아. 그래, 야, 정국이 생각보다 승률이 낮아. 그러니까. 그럼 우리가 다 그런 기대를 하면서 정국을 뽑았는데 항상 우리의 예상과 반대였다고. 항상 김석진 팀이 이겼어. 맞아. 머리도 좀 필요하다. 아니야 오늘 머리도 좀 필요하다. 등대 필요하다. 저 진영. 내가 머리로 날 뽑아? 머리로 진영을 뽑아? 아니야, 내가 봤을 때 운으로 날 뽑았어. 오케이. 머리로 뽑은 게 아니라 운으로 뽑은 거야. 임석진 팀 3명 하실 거예요? 저 4명 할게요. 오, 수로 가져간다. 나 지민이로 할게요. 자 이렇게 잘생긴 레드라인이 자, 이렇게 늙은 팀과 젊은 팀이. 이건가? 우리를 지금 자, 지금 보컬라인 나왔네. 와, 빨리 자리 바꿔, 임마. 자리 바꿔. 자, 냉정하게. 야, 자, 재엽 씨. 큰일 났네요. 왜요? 네. 야, 우리 이렇게 해가지고 한 번도 이긴 적 없지 않아? 이거 무슨 조합이야? 아니야. 한번 해가지고? 예능에서 이 조합을 한 번도 해본 적이 없어. 아니야, 우리 뭔가 했어. 뭐요? 랩나 뭐 한두 번 했어. 정답! 진다. 팀 이름부터 정합시다. 팀 이름. 자, 우리 김석진 우선권을 줘. 오케이. 아, 왜 내 이름 갖고 그래? 자, 이 100회 특집이기 때문에 네네. 수명의 100이나 숫자 100. 저희 팀 백김치가 맛있어요로 하겠습니다. 오케이. 백김치가 맛있는데. 아니야. 야, 이거 해야 된다고. 이거 넘어기라. 이거 해야 돼. 아니, 백김치가 맛있어요. 이미 정할까? 우리 그냥 100으로 하자. 100으로. 아 백석진 하자 백석진. 아, 김백 갈까, 그냥? 김백? 네, 김백. 김백. 아, 불백도 아니고 무슨 김백이야. 저 백진 할게요 우리 백진. 백진이 더 편하지 않냐? 백진. 백진 갈까요? 백진 갈게요. 백진이 기분이 더 자, 좋아. 최종 결정. 백진 하겠습니다. 저 백진하면 저희는 저 석배 할게요. 정해. 석배이 낫잖아. 그래도 형의 기운이 좀 들어가긴 해야 돼. 퀴즈쇼 맞나 이거? 우리 운동한 거 아이가? 오케이 석배 들어갔어. 석백. 백진 대 석백. 우리 백진? 아 형의 기운이 있어야 된다니까. 이름 저작권료 내라. 오케이, 가자. 하나, 둘, 셋. 백진! 석배 얘들아 석배 확정이야 석배. 우리도 이제 다 같이 모아서 하나, 둘, 셋 하고 석백 가자. 오케이. 하나 둘 셋. 석백! Let's go! 가자. 자 여러분 첫 번째는 야유회. 그러니까 오늘 저희가 구성했던 모든 게임들은 저번에 그 게임들을 약간씩 다 이제 발전시켜가지고. 네, 재밌네요. 발전이 많이 되는데. 자, 요거는 야유회 편에서 여러분들 족구와 배드민턴을 제일 좋아하시는 아, 족구 또 하고 싶다. 네. 벌써 야유회 최근 굉장히 지났는데 다들 그 사이에 족구와 배드민턴의 실력이 많이 뛰어요. 아니, 한 번도 안 했는데, 그대로? 누가 족구를 해? 용서해. 그러니까. 나 족구하러 갈래? 그러니까. 야 유용하다. 네. 자 그래서 배드민턴부터. 배드민턴으로 다 보시죠. 어떻게 하냐. 이거 웃기긴 하다. 이거 웃기긴 하네요. 형이 예능 담당. 예능이신 되고 싶으면 이거 하면 돼. 오케이. 제일 웃긴 거 같긴 해. 그러면 뽑아가시죠. 뽑아야 돼. 오케이, 야. 가자. 아니, 근데 이게. 형이 형. 내 생각에 이거 먼저 당신의 힘을 야, 한장 주셔야 돼요. 아니, 이게 돼지목에, 지지목걸이라고, 나 같은 사람한테 이 배드민턴 라켓이 와도 오히려 불리할 수가 있어. 형, 진정 코스들은 이 장비를 덮지 않아요. 봐봐, 나 좀 불리하다니까. 뭔데? 자, 모든 복선이 여기 있었습니다. 그렇죠. 자, 와우. 야, 우리 팀 어떡하냐? 아니야, 있어. 아니, 내가 못한다니까, 내가. 할수 있어. 아! 와우! 자, 한 명씩 보여주세요. 아 이거
자, 테니스 라켓. 그리고 재밌는 뭐예요? 할 수 있어. 한도체. 자, 너랑 어울린다. 자, 정면 프라이팬, 잉여, 배드민턴 라켓. 배드민턴 라켓. 아, 이거구나, 이거. 이거구나, 이거. 네, 맞아요. 야, 이거 뭔가 밸런스가 적절하게 된 것 같기도 하고. 야, 머리 봐. 네. 그리고 한판 알겠습니다. 오케이, 알겠습니다. 혹시 팀원 간에 약간 라켓 바꾸는 거 가능한가요? 일단 첫 번째 판은 되겠고. 오케이. 일단 버리는 카드로 너 먼저 나가야 될 것 같아. 제가 볼 때 상황을 좀 봐야 1대1로 하는 거죠. 야, 버카부터 싸워. 버카부터 싸워보자, 버리는 카드. 자, 내가 일단 버리는 카드니까 프라이팬이랑 냄비 뚜껑이랑 싸워보자. 야, 둘 다 깡깡깡깡깡. 그래야지. 이게 참고로 내 배드민턴 실력을 믿지 마라. 나 잘 못하다. 아니에요. 믿어요. 아, 2대2에요? 아, 2대2. 나랑 태영이랑 너랑 석진이 형. 나랑 석진이 형이랑 하면 돼. 자, 준비되셨어요, 여러분들? 네, 준비됐습니다. 자, 가봅시다. 렛츠고. 자, 그럼 어떻게? 달려라. 자, 누구 먼저 출전하시겠어요? 먼저 하면, 너, 오빠, 네가 앞에서 봐. 자, 갑니다! 야, 잘해. 땡땡 소리가 너무 웃기다. 나 한 번 해봐도 되냐? 자, 봐주세요. 아, 야, 어렵다. 진짜 어려워. 치기가 어려워. 야, 들어. 프라이팬 목병이다. 자, 오케이, 서브. 아, 소리가 형, 대박이네. 그렇게 들지 말고. 형, 이렇게 들어요, 이렇게. 이렇게 할 거야. 네. 자, 갈까요? 자, 그러면 첫 번째 1라운드. 준비됐어? 자, 이런 거 해줘야지, 그래도. 잘 부탁드립니다. 이런 거 해줘야지. 형은 눈빛 싸움으로 대신할게. 자, 갈까요? 좀 빨리빨리 움직여. 오케이, 자, 갑니다. 영화, 기합 한번 넣고 하자. 하나, 둘, 셋 하면 백진 하는 거야. 자, 하나, 둘, 셋, 백진! 자, 우리 아니지, 우리가 백진. 우리가 백진이야. 자, 우리 석백이야, 석백. 석백. 자, 하나, 둘, 셋, 석백. 자, 하나, 둘, 셋, 백진. 가자. 자, 돌려. 오케이. 오케이. 자, 미안해, 괜찮아. 자, 형. 오케이, 오케이. 예. 아니야? 야, 이거 상대가 안 되는데요? 아, 니네 볼이라고, 니네 볼. 튀길래. 그럼 어떻게 줘? 나 어떻게 줘? 정확하게 달려와. 제대로 잘하네. 오케이, 갑니다. 메이슨이. 자, 받으세요. 자, 야, 맞아. 앞에 힘드네. 와, 이렇게 올 줄 몰랐다. 야, 저거. 야, 정우야, 머리 이용해. 정우야, 머리를 쓰란 말이야, 정우야. 자, 갑니다. 민수가! 너 지금 척하지 말라. 너무 낮아. 간다. 자, 호가 너 한번 해. 잘하고요? 나 서브 자신 없는데? 형, 근데 서브 이쪽 말고 여기서 이렇게 줘요. 왜 그렇게 줘야 되지? 원래 룰이 그렇게 해. 동네 배드민턴에 무슨 룰을 따지고 있어. 야, 라켓부터 룰 아니야. 거기까지 안 가, 그리고. 오, 잠깐만. 이거 서비스. 편집하자. 야, 룰이 어딨냐며, 방금. 룰이 어딨냐며. 그래, 룰이 어딨냐며. 서비스가 어딨어, 임마. 편집해. 네가 방금 룰이 없다며. 나간다. 갑니다. 오케이, 소리 겁나 경쾌하네요, 형. 오케이. 맞아. 야, 아무리 룰이 없어도 그건 아니지. 힘든데, 이거? 자, 재혁한테 주기로 했어. 오케이. 제가 나왔어. 이거 뭐야? 우리 아웃이야. 우리 이건 뭐야? 들어와. 난 호명한테 보낸다. 야, 이거 안 되는데? 교체. 자, 교체. 교체해야 돼.
let's get it. 야, 이제 너 들어와야 되지. 오케이, 자, 가자. 자, 몇 대 몇이에요? 야, 내가 봤을 때 한 2점 먹으면 너가 다시 돌아야 될 것 같아. 내가 봤을 때 이건 희망이 없어. 이쪽이 굉장히 불리한 게 우리는 지금 계속 쳤던 사람이 있으니까 근데 이제 이쪽은 처음입니다. 아, 오케이. 네, 굉장히 우리가 유리합니다. 내가 갑니다. 봤을 때, 갑니다. 자, 받으세요. 뭐야? 아니야. 오케이. 괜찮아. 아니, 이렇게 짧고 와서 갑니다. 즐겁게. 저 시켜. 오케이, 좋아. 좋아. 매튜 on the 매튜. 야, 냄새 on the 매튜. 오케이. 아이, 오케이. 냄새 뚜껑 하는데? 오. 야, 냄새 뚜껑 테니스랑 캐트 치는데 괜찮아? 종국이 괜찮아? 야, 빨리 들어가, 빨리 하면 들어가. 원래 어떡할까? 아니야. 믿어. 해. 끝난 게임. 해야 돼. 믿어. 오, 좋아. 그렇지. 오케이, 좋아. 좋아. 한번 봐줘. 그래, 맞아. 그래. 맞췄다. 야. 아니, 왜 두 번 헬스가 끝난 거지? 야, 다음 세트에 생긴 냉정해. 야, 나와, 다음 세트. 자, 나가세요. 오케이, 이제. 나 이걸로 한번. 아, 채를 바꾼다고? 나 이걸로 한. 뭐, 너네 하고 싶은 대로 해. 아니 이제 바꿀 수 있어. 이제 한 판 했으니까 바꿀 수 있어. 뭐로 바꿀래? 내 걸로 안 바꿀 거 아니야. 이걸로 하면 뭐야, 바꾸는 것도 있어? 그래, 바꿔. 이겼잖아요. 바꿔라 그래. 야, 누가 이거 들래? 제가 들게요. 오케이. 자, 준비됐습니까? 네. 아니, 그러면 내가 먼저 냄비 뚜껑을 하고 교체될 때 네가 이거 하는 게 나을 것 같아. 오케이. 자, 합니까? 예. 준비됐습니까? 재밌게. 이 정도는 뭐. 갑니다, 여러분들. 잠깐만. 야, 이거 형님, 내가 갖고 가야 될 것 같아. 오케이. 내가 이거 스윙이 안 되네. 뭐야? 머리 간다 그래. 그렇지. 오, 네. 자, 비등비등해요. 1대1. 자, 비등비등해요. 지금 수요학교 뱅크 이제 비등비등해요. 재밌게. 오케이, 고! 나이스. 인정합니다. 졌어요. 잘못했어. 쿨하게 인정해야 돼. 쿨하게 인정해야 돼. 자, 시원하게 우리 지민이 형 서브 한번 가자. 땅 소리로 딱 기소리 제압하라. 기소리 제압하란 말이야. 조심하라고. 야, 그렇지. 오케이. 잠깐만. 남자, 네가 해라. 너 손밖에 없다. 재밌게 해. 오케이. 남자. 또 할래? 아니야. 이거 무너지네요. 무너지나요? 이기라도 했어야 되는데 미안하다. 자격이 없다. 작은 고치 그걸 보여주겠어. 오케이, 좋아, 가자. 오우야. 아니야. 남자. 내가 들게. 나 실현당한 사람 내가 들게. 이거 멤버 교체 되죠? 내가 작은 고치의 위험을 보여줄게. 좋다. 쟤? 도발이요. 괜찮겠어? 오케이, 타코채 보여줘. 오케이. 그렇지. 오케이. 안 되겠구만. 좋아. 너희 바꾼 거 아니었어? 에? 안 바꿨어요 우리. 바꿔. 갑니다. 야. 니네 서브. 싸우라고? 공준 거야, 공준. 야, 이걸로 지면 이상한 거 아니야? 서비스. 너 뭐 한 거야? 오케이. 이게 뭐야? 야, 너가 앞으로 가. 너무 쉬운 거 아니야? 야, 근데 뭐 타격감이 없냐, 이거? 뭐야? 이거. 야, 너 아까 후라이팬으로 할 때 더 잘한 거 같아. 아니야. 기다려봐. 할 수 있어. 정관 역전 가능하지? 오, 머리 쓴다 이제. 이렇게 한다? 뭐 하냐? 오케이, 알았어. 뭐 했는데? 뭐 하냐 하냐, 지금? 오케이. 자, 이제 앞에서 갑니다. 자. 오케이. 뭐야? 남준아 뭐해? 오케이. 뒤엔 공이 안 오는데? 야, 나도 한 번만 치자. 앞으로 가. 자. 칠. 오, 야야야야야. 오야. 방금 뭐? 땡땡땡. 자, 일단 위기는 롯데 몇이에요? 자, 모면했어. 끝났어? 자, 재용. 가보자. 자, 가볼까요? 마지막 게임. 자, 오케이. 자, 저쪽 이겼으니까 저쪽 서브. 그래? 서브. 타격은 괜찮지? 괜찮은데? 좋은데? 치긴 치네. 이거 피구 아니야. 야, 봐봐. 야, 춤추는 애는 다르네.
액션이 다르다. 진짜 총 맞은 줄 알았어. 1대야. 와우. 야, 남자 나와야 너 안 되겠다. 몇대 몇이에요? 2대야. 역전 가능해, 역전 가능해. 아, 너야? 영호가 너 배드민턴 좀 쳤냐? 아, 쳤지. 할게요. 나! 어우, 저. 이거. 미안하다. 잘했어. 왜 이렇게 잘하냐? 야, 뚜껑다. 야, 냄비 뚜껑 가고 했잖아, 되게. 내가 봤을 때 너 약간 라면 뚜껑에 재능이 있어. 장난 아니지. 우리 바꿀게요. 오케이. 자, 뭐 어떻게 할까? 나 이거 줘. 내가 이거. 내가 들어갈게. 아, 진짜 너무. 뭐 하는 거야? 네. 우리 서브야? 오케이. 이건 아니다, 진짜. 형님, 할 수 있게 해줘야지. 형, 심했다, 방금. 서비스. 다음 거는. 야, 이거는, 야, 남준아, 너 안 될 것 같은데? 야, 뭐가 이거 아니지. 나와. 남준 아닌 것 같아. 남준 배드민턴 잘하는데? 잘한다고 했는데, 아까 나. 내 오른손에 있는 흑염소로 꺼내야 되겠구만. 야, 너라며. 영혼에 넣었다는 거 아니야? 아니, 저체가 너무 사기야, 저거. 네가 앞에서 할래? 야, 이거 냄비 뚜껑에 씁니다, 야. 냄뚜로 더 잘해. 아니, 넘겨! 오케이. 넘겨! 냅둬! 그렇지! 정국아, 자꾸 지는 척 하지 말라고! 아, 진짜. 아니, 몸이 그래, 내 몸이. 미안하다. 아니, 자꾸 지는 척 해! 팅킬. 자, 밑에 자막 깔아주세요. 막 혈투 막 이런 거 있잖아. 정국아, 좀 더 앞으로 가. 고! 그렇지! 안 나왔어. 와, 기가 막히게 들어갔다, 이거는. 들어갔다. 나갔는데. 들어갔어. 잠깐 실드를 못 치겠어요. 왜 아웃이야? 들어갔지. 아웃이야, 아웃. 자, 들어갔어. 그래. 자, 끝났어. 자, 잘했다. 자, 저 찼어. 족구에서 판가름을 내자. 사람은 족구지. 그렇지. 족구 보여줘봐. 다음 게임으로 넘어가시죠. 렛츠고. 삼사는 너무한 거 아니야? 아니, 3사 해도 되지. 3사 해도 돼, 괜찮아요. 내가 봤을 때 별 의미가 있진 않아. 맞아. 그냥 다 해. 다 들어가. 그래, 3사? 그래, 해봐. 3사 해보고. 그냥 해보고 내가 봤을 때 그거 나가라 그래요. 그러다가. 오케이. 자기들끼리. 갑시다. 너 나가, 이러면서. 자, 갑시다. 3사가 더 꿀이야. 4가? 4가 더 불리하지, 내가 봤을 때. 아니야. 자, 오케이. 족구 갑시다. 렛츠 겟. 옛날 그 족구 실력 아니에요, 제가. 왜요? 다른 뭐 연습했어요? 족구 좀 했어요, 재엽 씨? 우리 셋 중에서 그래도 하긴 뭐 의미 없다. 자, 성공 누가 할 거예요? 자, 가위바위보 하자. 자, 가위바위보 씨. 자, 재엽 씨. 가위바위보. 이거 위치가 중요한데? 안 해요, 지금. 내가 들어갈게. 내가 들어갈게. 형 앞에 가운데 있어요. 들어왔어, 말래. 자, 이거 뭐 뒤에서 해야죠. 남준아, 서브. 갈게요. 자, 합시다. 시작. 고! 저. 하나. 오케이. 자, 오케이. 세요! 야, 아무리 아웃이 없어도 이건 아니지. 예능하지 말자. 야, 이게 왜 이리로 가냐? 세요. 첫 판부터 예능하지 마. 첫 판부터 예능하지 마. 얘들아, 우리가 아니야. 자, 누가 찰지 얘기하세요. 아우, 오케이. 형 웬만하면 헤딩으로 하지 맙시다, 우리. 저게 컨트롤이 잘 안 되네. 네. 야, 윤기야, 너 진짜 잘한다. 이게 지금 변화구가 심하기 때문에 이게 무중력볼이 그래요, 무중력볼이. 우리 다 다리가 닿지를 못해. 자, 침착하게 하자. 우리 돌려도 되니까 볼. 아, 너무 잘했어. 오케이, 오케이, 야, 미안. 아니야, 내가. 야, 이게 말로 완전히 양보의 미덕이냐? 저기 오늘 몸개그 장난 아니네. 잠깐만, 우리 예능 그림은 다 나온 것 같아. 이제 진지하게 간다. 자, 이제 자, 이제 진지하게 간다. 자, 진지하게 간다, 진지하게. 야, 탱탱볼 괜찮아? 탱탱볼 괜찮아? 탱탱볼?
야, 이게 공이 힘이 없으니까. 바꾸자. 공 바꿀게요. 야, 막 그렇게 큰 재밌는 그림도 안 나왔어. 겁나 재밌었어요, 방금. 자, 이거는 짝방하니까. 아니, 뭐, 이걸로 바꾸면 이길 수 있을 것 같아요? 제대로. 자, 이거 무게가 있어요. 준비됐어? 자, 안 받는다 했다. 갑니다. 추가. 자. 야, 스파이 아니냐, 너? 형, 소리만 크면 뭐예요, 형? 내가 뒤에 있을게. 그래. 잠시만요. 우리 앞으로 가자, 우리가. 이 2-1 전술이 맞는 것 같아. 그러니까. 갑니다. 간다. 오케이. 제이홉. 봐도 그냥 봐도. 제이홉, 오케이. 슈가 날리고. 고! 그렇지! 야. 자, 이거 못 받아. 오케이. 봤어? 공중볼 메타. 오케이. 좋아. 저 신발까지 예상했어. 아, 이게 다 복사뼈로 입만 알려. 족볼 이렇게 날리는 사람이 있어? 있지. 높이 제한 없잖아. 야, 대포소냐? 저거. 정국, 좋았어. 야, 흐름이 우리한테 왔어. 좋아, 흐름이야. 아, 이거 우리한테 왔어, 이거는. 이 정도면 승리 잡은 거죠. 자, 오케이. 자, 포지션. 오케이. 나 오케이. 제이홉. 한번 받아. 야. 오케이. 슈가. 오셔. 아니, 슛을 하지 말라고요. 형, 혹시 야구인가요? 아니야, 여기는. 아, 스파이. 야, 홈런을 때려, 여기서? 오늘 엑스맨 있어요? 들켰다. 없죠, 엑스맨? 카메라. 자, 오케이. 아니야. 오케이, 제이홉. 저형 탈것 같아요. 오케이 이러고 앉아. 자, 오케이. 아니야. 오케이, 제이홉. 오케이, 몸 풀렸어. 야, 체인지. 아, 끝났어? 아, 이제 몸 풀렸다. 이제 진짜 풀렸다. 아, 진짜 여기 개그맨 팀이야 뭐야? 너무 웃기잖아. 그래, 다 긴장해라. 야, 긴장해라. 진짜 다 풀렸다 뭐. 야, 이제 죽었다, 이제. 아, 눈물 나. 브라질리언 킹. 자, 갈게요. 네, 고. 오케이, 잠깐만. 제이홉. 그냥 봐도. 제이홉, 오케이. 내가 할게. 아, 형, 그렇지. 아, 뭐야, 그만하고. 어떡하냐. 그만 웃기라고. 힘들다고. 형, 제가 뒤에 있을게요. 오케이. 자, 제가 뒤로 갈게요. 갈게요. 제가 뒤로 갈게요. 오케이. 자, 받아. 누구 받아? 일부러 그러냐고. 미안하다. 아, 일부러 그러잖아요. 아니야. 우리 진지하게 하고 있는 거야. 자, 2대0. 바로 해. 오케이, 남준. 오케이. 오케이, 남준. 너무 오케이인데. 뭐가 오케이인데? 어떡하지, 이거? 너무 날라오면 오케이야? 진정해.